गुड इवनिंग अंडी अंदर की ना पेर शेखर फ्रम हैदराबाद टेक्निकल एनालिस्ट वेलकम टू मई यूट्यूब चैनल एनकेएस ट्रेडिंग सो ई रोज मैं चर्चिंचुकोबोतुन्नाम निफ्टी बैंक निफ्टी अलागे ఒక కొత్త స్టాక్ మారుతి స్టాక్ మీద కూడా రేపటి యొక్క ట్రెండ్ ఏ విధంగా ఉంటుందని చెప్పి మనం ఒక అడ్వాన్స్ ప్రొడక్షన్ చేయబోతున్నాం అన్నమాట సో వీడియో అందరూ లాస్ట్ వరకు చూడండి ఎక్కడ స్కిప్ మాత్రం చేయకూడదు ప్రతి పాయింట్ కూడా వాల్యుబుల్ పాయింట్ ఇంకో విషయం అందరికీ నేను చెప్పదలుచుకున్నాను ఈ వీడియోలో ప్రతి ఒక్కరు కూడా దీంట్లో ఎవరైతే చూస్తున్నారో మన వీడియోస్ని చూసిన తర్వాత వేరే ఒక్కరికి షేర్ చేయాలన్నమాట ఓకే వాట్సాప్ లో షేర్ చేస్తుంటారు కదా వీడియోస్ వచ్చినవి अलागे शेर बटन उंटुंदि आ शेर बटन क्लिक चेसी फ्रेंड की इमीडियट लिंक शेर चेयंडि वाट्सएप ग्रूप आ ग्रूप शेर चेयंडि टेलीग्राम ग्रूप्स उंटे ग्रूप्स लो शेर चेयंडि एंदुकु नेनु ई रिक्वेस्ट अडुगुतुन्नानंटे इक्कड मन यूट्यूब एक्कडैना सर्च चेयंडि निन्न रिलयन्स स्टाक मीद एवरैते चेसारो अनेदि गूगुल मन सर्च बाक्स लो रिलयन्स अनि कोट्टि मीरु रिलयन्स स्टाक अनालिसिस चूडंडि निन्न एवरैते वीडियोलु चेसारो वाळ्ळु एमेम चेप्पारु कंटेंट ना कंटेंट एट्ला उंदि अनेदि मीकु आ डिफरेंस तेलियालमाट एंदुकु चेप्तानंटे ओक पाइंट मनकि इंत बागा नेर्चुकोवडानिकि इक्कड अवकाशं एर्पडिंदि काबट्टि ना मी दग्गर नुंचि नाकु कावाल्सिन नाकु कावाल्सिनदि एंटंटे मीरु प्रति ओक्करु कूडा ई वीडियोनि षेर चेयालमाट एवरैते क्वेरी अडगडानिकि वच्चिनोळ्ळु सार मी वीडियो नेनु ई ग्रूप लो षेर चेसानु अनि चेप्पि ओक मंचि माट చెవులో చెప్పాలన్నమాట మీరు వాట్సాప్ లో కానీ టెలిగ్రామ్ లో కానీ ఇక్కడ మనం ఎంత క్లోజ్డ్ రిలేటెడ్ గా అంటే ఒక ట్రేడర్ కాన్ఫిడెన్స్ గా ట్రేడ్ చేయాల్సిన పరిస్థితి ఎప్పుడు ఏర్పడుతుంది మార్కెట్ మీద ఒక కమాండ్ రావాలి సో ఆ మార్కెట్ మీద కమాండ్ తీసుకురావడానికి నేను ప్రయత్నం చేస్తాను ఇక్కడ చూస్తుంటే చూడండి నా వీడియోస్ లో మీకు ఇక్కడ 1000 మెంబర్ చూసారు ఇక్కడ 2000 చూసారు ఇక్కడ 4.5 చూసారు ఇక్కడ 1.2 అంటే యావరేజ్ గా చూసుకుంటే 2000 ఎక్కడ దాటట్లేదు सो अंत 2000 रेग्युर ऐसी चूस्ो वाल इमीडियट चूस मन वीडियो मिगता चोटे अटे मिगता इनफर्मेस दरकट सो दट मेरे चेयर रेल मंदिर इंकोक रेल मंदी की पंपेर चेयर षेर वाले ने अंकने प्रति रिक्वेस्ट अड़ान अंदर वीडियोस फ्रेंड की कंपलसरी मन की षेर ना वीडियो एक्व स्प्रेड प्रयत्न चेस्टन अलग वीडियो कंटेंट एवरकना नच्चे कई बटन कंपलसरी लाइक बटन अने प्रेस सोशल मीडिया अने उ अंत पेर वस्तम अलागे अंत पेर रावे नाटर लाइक वाल इतम की वीडियो नचिंदा अच्छे दाने द्वारा इंका मत मत वीडियो इन मूड स्टाक मैं चर्चा रोज की ईद स्टाक चर्चा उत्साह ओके फ्रेंड्स सो वीडियो कंटेंट मुझे वीडियो एवर फस्ट टाइम चूसते वाले सब्सक्राइब बटन क्ली पकन बेल दाने क्ली नोटिफिकेशन एनेबल अलग मार्केट लाइव इंट्राडे टेक्निका लेते लाइव मार्केट अपडेट्स टेलीग्राम चैनल लिंक क्या पैन डिस्प्ले व्हाट्सएप नंबर 8639915004 की लिंक इवान लिंक अंदर जॉइन अयिपोंडि दांट्लो मनम इवाळ एनकेएस ट्रेड ट्रिक्स मन टेलीग्राम चैनल इलाम टेलीग्राम चैनल दौरको मार्केट एंत क्लियर चूँ वीडियो मन रिलायंस पड़ी मन चपेनटे पड़ी निफ्टी अलागे पड़ी बैंक निफ्टी अलागे पड़ी सो ने चपटे जरिए अद देवड़ी वरम अदी सो अदर की षेर चेयरि इकूना अलागे एंत ने अवटे सो दट ना दींट एर्न चेयरेंटे एनकेएस एफर्ट फॉर प्रीमियम ग्रूप क्रियेटा आ ग्रूप डेली 3 to 5 काल्स इंट्राडे फ्यूचर काल्स इस्ता सो डेफिनेट मिनिमम 5000 रूपीस संपादे अवकाश ऐरपड़ा दी संबंध डीटेल्स का व्हाट्सएप सो कंटेंट मुझे मनो स्टाक्स निफ्टी बैंक निफ्टी अंड मारुति मारुति मूडिट मन रेप ट्रेंड मन इन अब्जर्व चुनाव रेप आधा मार्केट नड़चिस्ते अब मन चेसे ट्रेड सक्सेस दादी सो यस्टरडे अडवांस प्रोडक्शन चैसेमो अवी मैं सक्सेस चूस्ते सो ई लेवल ब्रेक डेफिनेटली मार्केट ब्रेक अवकाश खचिंग एपिसोड 30 रिलायंस स्टॉक वीडियो कंपलसरी चूडाली చూసినప్పుడే నేను ఏం చెప్తున్నానో మార్కెట్ లో ఏం జరిగిందనేది మీకు అర్థమవుతుంది సో ఎప్పుడైతే ఈ లెవెల్ కింద మార్కెట్ ఓపెన్ అవుతుందో అది డిఫరెంట్ గా ఈ లెవెల్ బ్రేక్ చేసాలి కదా దీనిట్లోన కూడా బ్రేక్ చేస్తుందని చెప్పి అనుకున్నాము
సో రిలయన్స్ లో చూడండి, రిలయన్స్ లో మనం అనుకున్నట్టు ఈ లెవెల్ దగ్గర నుంచి మార్కెట్ పడుతుంది అనుకున్నాము, నిన్నటి లో దీన్ని బ్రేక్ చేస్తుంది అనుకున్నాము, ఇక్కడ బ్రేక్ చేసింది, ఇంకా ఫాలో అయింది చూడండి. సో ఎగ్జాక్ట్ గా మనం కింద ఓపెన్ అయిందంటే మాత్రం డెఫినెట్ గా దాంట్లో సెల్లింగ్ ప్రెషర్ వస్తుంది, డెఫినెట్ గా మీరు దాంట్లో సెల్ చేసుకోవచ్చు అని చెప్పేసి కళ్ళు మూసుకుని చేసేచ్చు అని కూడా చెప్పాను. మార్కెట్ ఓపెన్ అయిన తర్వాత కొద్దిగా పైకి వెళ్ళింది, పైకి వెళ్ళిన తర్వాత మన రెసిస్టెన్స్ లెవెల్ ఏదో అక్కడ బాగా ప్రైస్ రిజెక్ట్ అవడం వల్ల అది మార్కెట్ పడిపోయింది. ఇది ఎంతవరకు పడుతుంది అనే దాని గురించి మన టెలిగ్రామ్ ఛానల్లో లింక్ ద్వారా మీరు జాయిన్ అయిపోతే దీంట్లో ఆల్రెడీ మనం ఇచ్చాము లెవెల్స్, ఇక్కడ క్లియర్ గా మెన్షన్ చేసాం. రిలయన్స్ అని చెప్పి ఒక లెవెల్ ఇచ్చాము, 1430 వరకు పడుతుంది అన్నాము, 1436 అది మనం చేసింది, అది 3 గంటల కంటే ముందు పెట్టింది ఇది. సో ఇది వచ్చేసి మనకి 1430 అయితే డెఫినెట్ గా ఫ్యూచర్ లెవెల్ లో మనకి టచ్ చేసింది అనమాట. ఒకసారి ఇక్కడ ఇలా పెట్టి చూసేస్తే తెలిసిపోద్ది మీకు 1430. ఓకే, సో ఎగ్జాక్ట్ గా మనం అనుకున్న ప్రైస్ లెవెలే మనకి దొరికింది అనమాట. అయితే ఈ లెవెల్ మనకి మార్నింగ్ మనం టెలిగ్రామ్ ఛానల్ లో పెట్టేస్తాం అన్నమాట. ఓకే, నిఫ్టీ విషయానికి వస్తే నిఫ్టీ కూడా మనం అనుకున్నట్టే మీరు చూడండి, కావాలంటే ఈ మార్కెట్ ఎక్కడ ఓపెన్ అయినా దీని కింద ఓపెన్ అయితే మాత్రం డెఫినెట్ గా ఇది ఈ 9191 కి టచ్ చేస్తుంది అని చెప్పి చెప్పినాము. సో అదే జరిగింది. అదే బ్యాంక్ నిఫ్టీ విషయానికి వస్తే బ్యాంక్ నిఫ్టీలో మనం నేను ఎక్స్పెక్ట్ చేసింది ఈ లెవెల్ కూడా టచ్ చేస్తుంది అని చెప్పి అనుకున్నాను, ఎందుకంటే మార్కెట్లు గ్యాప్ డౌన్ అయిన తర్వాత మార్కెట్ డెఫినెట్ గా ఈ లెవెల్ టచ్ చేస్తుంది అనుకున్నాము. ఏదైతే అనుకున్నామో అదే జరిగింది మార్కెట్ లో. ప్రీవియస్ వీడియో చూడండి, ఎపిసోడ్ 30 అన్న వీడియో అన్నమాట. ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు మారుతి గురించి వివరాల్లోకి వెళ్దాం. సో వీడియోలో కంటెంట్ నచ్చినట్టయితే మీరు తప్పకుండా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి యూజ్ అవుతున్న తప్పకుండా షేర్ చేయండి, అలాగే మీరు సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సో ఈరోజు మనం మారుతి స్పాట్ లెవెల్ తీసుకున్నాము, ఫ్యూచర్ లెవెల్ కాదు, బాగా జాగ్రత్తగా గుర్తుపెట్టుకోండి ఫ్రెండ్స్. సో దీంట్లో ఏంటంటే మనం యూజువల్గా మనం ఏం చేస్తామంటే 1 డే డైలీ టైం ఫ్రేమ్ పెట్టేసుకుని మనం సపోర్ట్ అండ్ రెసిస్టెన్స్ లెవెల్స్ వేసుకుంటాం. సో అదే పని చేసేద్దాము, ఫ్యూచర్ లెవెల్ కాదండి, స్పాట్ లెవెల్. మనకి ఈ 2 లెవెల్స్ మేజర్ సపోర్ట్ లెవెల్స్. సో ఇంకా లేదు, మార్కెట్ పైన ఉంది కాబట్టి మనం రెసిస్టెన్స్ లెవెల్స్ వేసుకోవాల్సి వస్తుంది. సో రెసిస్టెన్స్ లెవెల్ ఎగ్జాక్ట్ గా నిన్న టచ్ చేసింది, ఈరోజు మార్కెట్ మన 30 డేస్ మూవింగ్ యావరేజ్ సపోర్ట్ చేసుకుంటూ పైకి బాగా వచ్చింది అనమాట, అంటే కింద ఓపెన్ అయింది పైకి దాకా వచ్చింది అనమాట. సో రేపు ట్రెండ్ ఏ విధంగా ఉంటుందో మనం అబ్జర్వ్ చేద్దాం. అయితే మధ్యలో ఒకటి ఇంకొక లైన్ ఏదైనా వేసుకుందాం, ఒక రెసిస్టెన్స్ లెవెల్ ఇక్కడ వరకు కనిపిస్తుంది. సో ఇది ఒక రెసిస్టెన్స్ లెవెల్. సో మనం ఇప్పుడు సపోర్ట్ లెవెల్ రెసిస్టెన్స్ లెవెల్స్ వచ్చేసినాయి కాబట్టి రేపు యొక్క ట్రెండ్ ఏ విధంగా ఉంటుంది అని చెప్పి మనం ప్రిడిక్ట్ చేద్దాం 15 మినిట్స్ టైం ఫ్రేమ్. సో జనరల్గా మనం ఏం చేస్తామంటే 15 మినిట్స్ టైం ఫ్రేమ్లో కొద్దిగా బ్యాక్ నుంచి మనం దాని యొక్క చరిత్ర ఏంటి, ఏం జరిగింది అనేది చెక్ చేసుకుంటాం. సో మార్కెట్ మనకి, సో మార్కెట్ ఇక్కడ మారుతి స్పాట్ లెవెల్ మనం పెట్టింది. మార్కెట్ ఈ లెవెల్ నుంచి అంటే ఆల్మోస్ట్ మన రెసిస్టెన్స్ లెవెల్ ఏదైతే ఉందో ఆ లెవెల్ నుంచి, రెసిస్టెన్స్ లెవెల్ ఏదైతే ఉందో ఆ లెవెల్ నుంచి మార్కెట్ గ్యాప్ డౌన్ అయ్యి కింద పడింది అనమాట. సో గ్యాప్ డౌన్ అయ్యి కింద పడటం వల్ల మార్కెట్లో సెల్లింగ్ ప్రెషర్ వస్తుంది కాబట్టి జనరల్గా సెల్లింగ్ ప్రెషరే వచ్చింది. సో సెల్లింగ్ ప్రెషర్ వచ్చినప్పుడు ఇక్కడ మార్కెట్ మీరు క్లియర్గా అబ్జర్వ్ చేస్తే ఈ సెల్లింగ్ ప్రెషర్ వచ్చినప్పుడు ఇక్కడ పర్టికులర్గా మార్కెట్ చాలా పడింది కదా అని చెప్పి ఎక్కువ బయింగ్ వస్తారు. ఓకే, జనరల్గా ఎక్కువ మంది ఆలోచనలు ఏంటంటే ఎక్కువ పడింది కదా కొనుక్కుందాము, అలా అనుకుంటాం వల్ల మార్కెట్లో జరిగే ఫ్లక్చువేషన్స్ అనేది, వాలటాలిటీ అనేది దాని విధంగా దాని తగ్గట్టుగా ఏర్పడుతుంది అన్నమాట. సో ఇక్కడ బయింగ్లోకి వచ్చారు, మార్కెట్ కొద్దిగా వెయిట్ చేసింది, తర్వాత మళ్ళీ వెళ్ళింది. సో దాని తర్వాత మార్కెట్ కింద ఫాస్ట్గా పడేశాడు కాబట్టి జనరల్గా ఈ లెవెల్ మనకి బ్రేక్ అయింది కాబట్టి సేఫ్ సైడర్స్ ఎవరైతే ఉంటారో వాళ్ళు ఇక్కడ ఎగ్జిట్ అవుతారు, కొందరు ఇంకా దాన్ని హోల్డ్ చేస్తారు. హోల్డ్ చేసిన తర్వాత మార్కెట్ ఏం చేసిందంటే పైకి వెళ్ళినట్టు ప్రయత్నం చేసింది. సో పైకి వెళ్ళింది కాబట్టి ఎవరైతే ఈ లెవెల్లో బై చేశారో వాళ్ళందరూ కూడా పొజిషన్స్ కొందరు హోల్డ్ చేసుకుంటారు. హోల్డ్ చేసుకుంటారు, మార్కెట్లో గ్యాప్ అప్ ఓపెన్ అయింది, గ్యాప్ అప్ ఓపెన్ అయింది కానీ పైనుంచి మళ్ళీ కిందకే వచ్చింది. కిందకు వచ్చిన తర్వాత మార్కెట్ చూడండి ఈ లెవెల్ దగ్గర సస్టైన్ కాలేకపోయింది కాబట్టి మళ్ళీ మార్కెట్ కింద పడింది. సో ఈ లెవెల్లో ఇక్కడ ఫోర్సింగ్ వచ్చింది చూసారా, అప్పుడు ఇక్కడ ఎంతమంది అయితే బై చేశారో వాళ్ళందరూ కూడా ఎగ్జిట్ అయిపోతారు అనమాట ఈ లెవెల్లో. సో ఎగ్జిట్ అవ్వగానే మళ్ళీ మార్కెట్ కొద్దిగా పైకి వెళ్ళేట్టు ప్రయత్నం చేసింది, పైకి వెళ్ళగానే వాళ్ళకి బాధ వేస్తుంది ఎందుకంటే ఎగ్జిట్ అయిపోయాం అనవసరిగా, ఇది పైకి పోతుంది కదా అని చెప్పేసి. సరే అని చెప్పి కొద్దిగా మళ్ళీ కిందకు వచ్చి ఆడుతుంటే ఇక కింద పట్టలేదు కదా అని చెప్పి మళ్ళీ ఇక్కడ బై చేస్తారు, బై చేశారు. ఇంకో బై చేసిన తర్వాత మళ్ళీ నష్టపోయి మార్కెట్ గ్యాప్ డౌన్ ఏమి అవ్వలేదు కానీ ఫోర్స్గా కిందకు వచ్చేసింది ఎందుకంటే బయర్స్ ఉన్నారు కాబట్టి. సో తర్వాత అక్కడ ఈ ఫోర్సింగ్లోనే చాలామంది ఎగ్జిట్ అయిపోతారు, అక్కడ నుంచి మార్కెట్ మళ్ళీ పైకి తీసుకెళ్ళాడు. పైకి తీసుకెళ్ళిన తర్వాత మన పొజిషన్ క్యారీ అవుతుంది, మనకు క్యారీ అవుతుందని చెప్పి ఇక్కడ బయింగ్ లెవెల్కి వస్తుంది అనమాట. అంటే ఎక్కువ మంది జనరల్గా ఏం చేస్తారంటే పైకి వెళ్ళేటప్పుడు బై చేస్తారు, కింద నుంచి పైకి వెళ్ళేప్పుడు బై చేయరు.
ముందు పైకి వెళ్ళిన తర్వాత బై చేస్తారు అన్నమాట, కింద ఉన్నప్పుడు సెల్ చేస్తారు. అది మెయిన్ ప్రాబ్లం వచ్చింది మార్కెట్. సో మార్కెట్ ఫ్లక్చుయేషన్స్ ఎందుకు వస్తాయంటే దాని ద్వారా వస్తాయి అన్నమాట. ఓకే ఫ్రెండ్స్, సో ఇక్కడ మనం ఎవరైతే బయ్యింగ్ చేశారో వాళ్ళందరూ కూడా కంటిన్యూస్ గా క్యారీ చేశారు పొజిషన్ ని. మళ్ళా ఇక్కడ గ్యాప్ అప్ ఓపెన్ అవడం వల్ల వాళ్ళందరూ హోల్డే చేసుకుంటారు. తర్వాత మార్కెట్ కంప్లీట్ గా కిందకు వచ్చింది కాబట్టి, నెమ్మది నెమ్మదిగా కిందకు వచ్చింది కాబట్టి దాంట్లో ఎగ్జిట్ అవ్వడం చాలా మంది ఉంటారు. సో నెక్స్ట్ డే గ్యాప్ అప్ అవగానే ఈ లెవెల్ ఎగ్జిట్ అయిపోతారు. అలాగే కొత్త వాళ్ళు ఎవరికి షార్ట్ చేసేస్తే షార్ట్ చేస్తారు. సో అందరికి డబ్బులు ఇవ్వాలి కాబట్టి మార్కెట్ ఒకసారి అందరికి డబ్బులు ఇచ్చేసింది అన్నమాట. ఎవరైతే షార్ట్ చేశారో వాళ్ళందరికి కూడా డబ్బులు ఇచ్చేసింది ఆ రోజు. ఓకే, ఇచ్చేసిన తర్వాత మార్కెట్ తర్వాత మళ్ళీ పైకి వెళ్ళింది. పైకి వెళ్ళినప్పుడు జనరల్ గా ఏంటంటే ఇక్కడ ఎవరైతే షార్ట్ సెల్ చేశారో ఇంట్రాడేలో వాళ్ళందరూ మాక్సిమం మంచి ప్రాఫిట్ వచ్చింది కాబట్టి ఆల్మోస్ట్ 250 పాయింట్లు పడింది కాబట్టి ఇందులో అందరూ అయిపోతారు. ఫ్రెష్ పొజిషన్స్ అంటే బయింగ్ లోకి రావాలి కాబట్టి ఇక్కడ ఫ్రెష్ గా మార్కెట్ ఓపెన్ అయిన తర్వాత ఇక్కడ గ్యాప్ అప్ ఓపెన్ అయింది. గ్యాప్ అప్ ఓపెన్ అయిన తర్వాత ఎవరైతే షార్ట్ సెల్ చేశారో ఆ లెవెల్ దగ్గర ఉంది కాబట్టి ఈ పర్టికులర్ టైంలో ఎక్కువ మంది, ఎందుకంటే మార్కెట్ చూడండి, మీరు క్లియర్ గా అబ్జర్వ్ చేయండి, చూడండి మార్కెట్ గ్యాప్ అప్ ఓపెన్ అయిన తర్వాత రెండు పెద్ద క్యాండిల్ వేసిన తర్వాత ఇక్కడ మార్కెట్ కి ఆడిచ్చాడు చూడండి, ఇక్కడ సెల్లింగ్ లోకి వస్తారు అన్నమాట. ఎందుకంటే నిన్న ఆల్రెడీ అదే లెవెల్ నుంచి మార్కెట్ బాగా పడింది కాబట్టి షార్ట్ సెల్ చేశారు కాబట్టి ఈ లెవెల్లో బాగా ఎక్కువ మంది షార్ట్ సెల్ చేస్తారు. షార్ట్ సెల్ చేసి వాళ్ళు షార్ప్ లాస్ బట్టి తెగిరిపోతుంది, లేకపోతే క్యారీ చేసినట్టు పొజిషన్ వాళ్ళు ఇక పీక్ హై లెవెల్కి వచ్చింది ఇక తట్టుకోలేక ఎగ్జిట్ చేస్తారు అన్నమాట. లేకపోతే ఈ లెవెల్ కొద్దిగా ఆడిన తర్వాత ఇక్కడెక్కడంతా ఎగ్జిట్ అవుతారు. ఓకే, ఎగ్జిట్ అయిపోయారు కాబట్టి మార్కెట్లో ఇంకా కొత్తగా ఎవరు ఇక్కడ మనకి బయర్స్ లేరు కాబట్టి మార్కెట్ జనరల్గా దాని లెక్క ప్రకారము ఇక్కడ మళ్ళీ గ్యాప్ డౌన్ అయింది, మళ్ళీ పెరిగింది. సో ఇక్కడ ఓవరాల్గా ఆలోచిస్తుంటే మార్కెట్ పడినప్పుడు పెరుగుతుంది, ఇక్కడ కూడా పడినప్పుడు పెరుగుతుంది, ఇక్కడ పడినప్పుడు పెరుగుతుంది. సో గ్యాప్ అప్ ఓపెన్ అయింది, ఓపెన్ అయిన తర్వాత ఇక్కడ కూడా జనరల్ కొద్దిగా పెరిగింది. మళ్ళీ నిన్న మార్కెట్లు సరిగ్గా లేవు కాబట్టి, సో ఇక్కడ కూడా ఏంటంటే ఓపెన్ అయిన తర్వాత మార్కెట్ పెరిగే ఉంది కాబట్టి ఇప్పుడు నా వ్యూ ఏంటంటే దీంట్లో ఓన్లీ బయింగ్ సైడ్ అన్నమాట. నా వ్యూ ఓన్లీ బయింగ్ సైడ్. సో అది ఎక్కడ అనేది మనం ఇప్పుడు చర్చించుకోవచ్చు. సో రెసిస్టెన్స్ లెవెల్ ఒకటే ఉంది, సపోర్ట్ లెవెల్ చాలా దూరం ఉన్నాయి కాబట్టి దీంట్లో ట్రేడింగ్ డెసిషన్ తీసుకోకూడదు. ఎందుకంటే ఏదన్నా ఒక లెవెల్లో చేస్తే మనకి ఎక్కువ స్టాప్ లాస్ అవడానికి దీంట్లో ఎక్కువ అవకాశం ఉంటుంది అన్నమాట. ఎనీవే ఫ్రెండ్స్, మనం ఒకసారి ప్రొడక్ట్ చేద్దాము, ఏమవుతుందో చూద్దాం దీంట్లో. సో దీంట్లో వచ్చేసి ఈ లెవెల్ ఉంది కాబట్టి, సో రేపు కనుక మార్కెట్లు గ్యాప్ అప్ ఓపెన్ అయినా కొంచెం దగ్గరికి వచ్చేస్తాను. సో బాగా గుర్తుపెట్టుకోండి ఫ్రెండ్స్, లెవెల్స్ అనేది మోస్ట్ ఇంపార్టెంట్. నేను చెప్పే ప్రతి పాయింట్ కూడా చాలా వాల్యుబుల్ పాయింట్ అన్నమాట. మీ వాల్యుబుల్ పాయింట్స్ మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే కంటెంట్ నచ్చినట్లయితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి, క్లోజ్ చేసేసేయండి. ఓకే ఫ్రెండ్స్, సో ఇవాళ మార్కెట్ ఇక్కడ క్లోజ్ అయింది కాబట్టి నియర్లీ 5107. ఇది ఇన్ కేస్ కనుక మార్కెట్లు ఓపెన్ అయిన తర్వాత కనుక మార్కెట్లు నాకు తెలిసినంత వరకు ఇప్పుడు మన 30 డేస్ మూవింగ్ ఎవరైంది కాబట్టి మార్కెట్లు అప్ ఉంటే ఈ విధంగా మూవ్ ఉంటుంది. దీంట్లో ఈ విధంగా మూవ్మెంట్ ఉంది కాబట్టి అంతకుముందు ఇది ఇక్కడ నుంచి జరిగింది కాబట్టి మీరు ఏం చేయాలంటే మనకి బాగా దీంట్లో బుల్లిష్నెస్ రావాలంటే ఈ నిన్న ఇవాళ క్లోజ్ ఏదైతే ఉందో దానిపైన అంటే 5110 అనుకుందాం. మార్కెట్లు కనుక దీనిపైన ఓపెన్ అయింది అంటే మార్కెట్లు ఇక్కడ దాకా రావడానికి ప్రయత్నం చేశాయి. ఇక్కడ నుంచి కొద్దిగా ప్రైస్ రిజెక్ట్ అయిన తర్వాత 510 కనుక టచ్ అయిపోతే ఇందులో కంపల్సరీ బుల్లిష్నెస్ వస్తుంది. ఇది మళ్ళా ఇది కంపల్సరీ 5300 ప్లస్ వరకు వెళ్తుంది అన్నమాట. అంటే ఇక్కడ క్లియర్గా కనపట్లేదు, ఇప్పుడు జరిపితే మన ప్రాబ్లం అవుతుంది. సో దట్ నేను ఏం చెప్తున్నాను ఫ్రెండ్స్, 5110 అబోవ్ కనుక మార్కెట్ ఓపెన్ అయితే అక్కడ నుంచి ఈ లెవెల్ దగ్గరికి వచ్చిన తర్వాత అంటే ఈ మధ్యలో వచ్చిన తర్వాత మార్కెట్ పైకి వెళ్ళి ఒకసారి కిందకి మనకి ఇక్కడ దాకా వస్తాయి అన్నమాట. ఎందుకంటే ఇక్కడ నుంచి పడింది కదా మార్కెట్, సో అదే సినారియోలో సెల్లింగ్ ప్రెషర్ వచ్చినట్టు చూపిస్తాడు. చూపించిన తర్వాత నాకు తెలిసినంత వరకు ఈ హై లెవెల్ కనుక బ్రేక్ అయింది అంటే జస్ట్ లైక్ మీరు అనుకోండి 5200 కింద అనుకోండి, అంటే 5180 అనుకోండి, సో స్పాట్ లెవెల్ ఆ లెవెల్ కనుక బ్రేక్ అయ్యింది అంటే ఒక క్యాండిల్ కానీ రెండు క్యాండిల్ కానీ పైన క్లోజ్ అయితే డెఫినెట్ దీంట్లో బుల్లిష్నెస్ వస్తుంది. కళ్ళు మూసుకు మీరు బై చేయండి, దాంట్లో మీకు 5300 వరకు దీంట్లో వెళ్ళిపోవడానికి అవకాశం ఉంది.
అయితే బై చేసేటప్పుడు ఫస్ట్ లో డిస్క్లైమర్ ఒకటి ఉంది, దాంట్లో ఆ డిస్క్లైమర్ క్లియర్ గా చదవండి. మీ ప్రాఫిట్ అండ్ లాసెస్ కి మన యూట్యూబ్ ఛానల్ ఏ విధమైన రెస్పాన్సిబిలిటీ కాదు అన్నమాట. ఓన్లీ మ్యాథమెటికల్ క్యాలిక్యులేషన్స్ బొమ్మలు చూపించి చెప్తున్నాను అని నా డిస్క్లైమర్ ఉంటుంది, పూర్తిగా చదవండి. సో అది ఒక వ్యూ అన్నమాట. 5110 పైన ఓపెన్ అవ్వాలి, అలాగే 5170-180 మధ్య వరకు వెళ్ళి మళ్ళీ ఫోర్స్ గా ఒక 30-40 కింద పడాలి. పడిన తర్వాత మళ్ళీ రిట్రేస్మెంట్ కనుక మళ్ళీ రివర్స్ అవుతుంటే మాత్రం దీంట్లో కంపల్సరీ బయింగ్ వ్యూ వస్తుంది, దాంట్లో మీరు బై చేయడానికి దాంట్లో చూడండి. అలాగే ఫ్రెండ్స్ ఇప్పుడు కనుక 5110 కింద కనుక మార్కెట్లు ఓపెన్ అయితే, అంటే మార్కెట్లు ఇక్కడ ఓపెన్ అయితే, ఇక్కడ ఓపెన్ అయినప్పుడు మార్కెట్లు ఏంటంటే ఇది చూడండి, ఈ లెవెల్ సో మాక్సిమం మార్కెట్ ఈ లెవెల్ వరకు రావడానికి ఉంటుంది. అంటే 5000-5017 లాగా కనిపిస్తుంది నాకు. 5017 దగ్గర కనుక రిట్రేస్మెంట్ అయ్యింది, అక్కడ సస్టైన్ అవ్వట్లేదు, పైకి వైపు చూపిస్తుంది అంటే మళ్ళీ అక్కడ నుంచి మార్కెట్ రివర్సల్ అవుతుంది. ఆ రివర్సల్ అయ్యి ఇది 5200 టచ్ అయింది. ఒకవేళ ఏదైనా మంచి భూమి వచ్చిందంటే దీంట్లో బయర్స్ వచ్చారంటే మాత్రం మళ్ళీ దీని టార్గెట్ వచ్చి మళ్ళీ 5300. అంటే మనకి ఇక్కడ నుంచి ఇక్కడికి వెళ్ళిపోతే ఎక్కువ ప్రాఫిట్ దొరకదు, ఇక్కడ కింద పడి పైకి తిరిగితే దీంట్లో ఎక్కువ ప్రాఫిట్ పడుతుంది అన్నమాట. సో దీంట్లో రెండే ఛాన్సులు ఇచ్చాను నేను, ఎందుకంటే బ్రాడ్ అండ్ సపోర్ట్ రెసిస్టెన్స్ లెవెల్స్ ఉన్నాయి, దూరం ఉన్నాయి కాబట్టి ఎందుకంటే ఎక్కువ మనం ప్రొడక్ట్ చేయలేము దీంట్లో. సో పైన మన ఫస్ట్ పాయింట్ అంటే 5110 అనేది బాగా మంచి లెవెల్ అని గుర్తుపెట్టుకోవాలి. దీని పైన ఓపెన్ అయిన తర్వాత 5200 కింద ఒకసారి టచ్ చేసి ఒకసారి కిందకు వచ్చినప్పుడు, కిందకంటే 30-40 కిందకు వచ్చినప్పుడు వచ్చి మళ్ళీ పైకి వెళ్తూ మళ్ళీ 5200 బ్రేక్ చేసిందంటే ఇక్కడ బయ్యే, లేదు 5110 కింద కనుక మార్కెట్ లో ఓపెన్ అయింది అంటే ఈ లెవెల్ వచ్చేంత వరకు కంపల్సరీ వెయిట్ చేయాలి. ఈ లెవెల్ వచ్చిన తర్వాత మార్కెట్ యొక్క ప్రైస్ రిజెక్షన్ అవుతుందా లేదా అనే విషయాన్ని నేను టెలిగ్రామ్ ఛానల్లో క్లియర్ గా మెన్షన్ చేస్తాను ఆ టైంకి. సో టెలిగ్రామ్ లో జాయిన్ అవ్వాలనుకున్నాడు టెలిగ్రామ్ జాయిన్ అవ్వండి, లేకపోతే లింక్ కనుక పనిచేయకపోతే పైన ఉన్న నా వాట్సాప్ నెంబర్ 8639-1500 వచ్చి నాకు లింక్ ఇవ్వమని చెప్పండి, లింక్ ఇస్తాను టెలిగ్రామ్ నా లింక్, దాంట్లో జాయిన్ అయిపోండి. సో 5017 కనుక ప్రైస్ కంపల్సరీ రిజెక్ట్ అయింది, కంపల్సరీ సపోర్ట్ లాగా తీసుకుంటుంది ఆ లెవెల్ అనుకుంటే మాత్రం అక్కడ నుంచి మళ్ళీ 5200 వరకు వెళ్తుంది. సో రెండు వైపులా దీంట్లో నా ఉద్దేశం ఇప్పుడు ఓన్లీ బై సెటప్ గురించి ఇచ్చాను, ఎందుకంటే ఓవరాల్ గా నాకు ఇక్కడ వ్యూ ఏంటి కనపడింది అంటే ప్రీవియస్ 5 డేస్ వెనక నుంచి మనం ట్రావెల్ చేస్తే నాకు అర్థమైంది అంటే దీంట్లో బయ్యింగ్ రావడానికి ఎక్కువ అవకాశం ఉంది, సెల్లింగ్ లోకి మాత్రం లేదు ప్రజెంట్ నో. బట్ రేపు ఏదన్నా సెల్లింగ్ ప్రెషర్ ఏదైనా వస్తే 5000 లెవెల్ కనుక దిగిపోతే కనుక టెలిగ్రామ్ లో నేను మెన్షన్ చేస్తాను దీంట్లో ఉన్న వ్యూ ఏంటనేది అందరికి తెలియటానికి. ఓకే ఫ్రెండ్స్, కంటెంట్ నచ్చినైతే లైక్ చేయడం మర్చిపోకండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయడం అసలు మర్చిపోకండి. ఓకే ఫ్రెండ్స్, మనం మంచిగా నేర్చుకున్నామని చెప్పి మీకు అలాగే అర్థమైందని చెప్పి నేను అనుకుంటున్నాను. సో అలాగే మనం నిఫ్టీ బ్యాంక్ నిఫ్టీ కూడా లెవెల్స్ ఒకసారి చూసేద్దాం రేపు మూమెంట్ ఎట్లా ఉంటుంది అని. దీంట్లో కూడా క్లియర్గా అబ్జర్వ్ చేస్తే అంటే నిన్నటి వరకు ఆల్రెడీ మనం మాట్లాడేసుకున్నాము ఈరోజు ట్రెండ్ ఏ విధంగా ఉంటుంది అని చెప్పి మాట్లాడేసుకున్నాము. సో అదేవిధంగా మార్కెట్ నడిచినాయి కాబట్టి రేపు నాకు తెలిసినంత వరకు మళ్ళా కొద్దిగా దీంట్లో బుల్లిష్నెస్ రావడానికి దీంట్లో అవకాశాలు కనిపిస్తున్నాయి. ఎందుకంటే ప్రైస్ పైనుంచి అంటే ఈ పైనుంచి కిందకి వెళ్ళేప్పుడు ప్రెషర్ తీసుకొస్తున్నాడు కానీ మళ్ళా ప్రైస్ రిజెక్ట్ చేసేస్తున్నాడు అనమాట, అంటే ప్రైస్ రిజెక్షన్ అవుతుంది ఇక్కడ. సో అవుతున్నప్పుడు మళ్ళీ పైకి వెళ్తున్నాడు కానీ మళ్ళీ కిందకు వచ్చాడు, కిందకు వచ్చిన తర్వాత కూడా మళ్ళీ మన మార్కెట్ పైకి వెళ్ళటానికే ప్రయత్నం చేస్తామన్నమాట. అంటే ఇక్కడ నాకు తెలిసినంత వరకు ఈ లెవెల్ ఏదైతే ఉందో మోస్ట్ ఇంపార్టెంట్ లెవెల్ ఫ్రెండ్స్ ఇది. ఇదేమో నిఫ్టీ ఫ్యూచర్ లెవెల్ స్పాట్ కాదు, బాగా గుర్తు. దీంట్లో వచ్చేసి ఈ లెవెల్ ఉంది, ఈ లెవెల్ ఏదైతే ఉందో ఈ లెవెల్ పైన కనుక మార్కెట్ ఓపెన్ అయింది అంటే దీంట్లో బుల్లిష్నెస్ వస్తుంది. ఫస్ట్ ఈ లెవెల్ బ్రేక్ చేస్తుంది, దాని తర్వాత ఇది పైన ఓపెన్ అయింది కాబట్టి మన ఈఎంఈ ఏం చేస్తుంది అంటే ఇట్లా టర్న్ అవుతుంది, అంటే కిందకి రాకుండా ఇక్కడ నుంచి టర్న్ అవుతుంది. ఇట్లా అయినప్పుడు 9240 అనుకుందాము, 9240 దగ్గర ఒకసారి టచ్ చేస్తుంది. ఎందుకంటే మార్కెట్లు ఈ లెవెల్ వరకు బాగా ఇక్కడ సస్టైన్ అయినాయి కాబట్టి ఆ లెవెల్ దగ్గర కూడా మార్కెట్లు బాగా సస్టైన్ అవుతాయి. సస్టైన్ అయ్యి మళ్ళీ ఇది 9300 టచ్ చేస్తుందని చెప్పి నేను అనిపిస్తుంది నాకు. సో ఇది ఒక లెవెల్. ఓకే, సో ఈ లెవెల్ పైన కనుక మార్కెట్ ఓపెన్ అయితే ఇక్కడ సస్టైన్ అయ్యింది అంటే ఈ లెవెల్లో మీకు మళ్ళీ మార్కెట్లు పైకి వెళ్తే కిందకి మాత్రం దీంట్లో వెళ్ళవు. ఇన్ కేస్ ఒకవేళ కిందకి వెళ్తే కిందకి వెళ్తే ఏంటంటే మనం ఇప్పుడు ఏం చేయాలంటే దీంట్లో మనకి ఇక్కడ బాగా ఈ లెవెల్ అన్నమాట, ఇక్కడ బాగా మంచి ఒక రేంజ్లో మార్కెట్ నడిచింది కాబట్టి
మార్కెట్ ఈ రేంజ్ కనుక దిగింది అంటే బాగా ఫాల్ అవుతుంది. అయితే రేపు మార్కెట్లు కనుక ఇక్కడే అంటే 9150 దగ్గరే ఓపెన్, అంటే నేను గ్లోబల్ ఇండిసెస్ చూడలేదు సో దట్ నాకు తెలియదు. సో ఇక్కడ కనుక మార్కెట్లు గ్యాప్ డౌన్, రేపు గ్యాప్ డౌన్ అయిన తర్వాత ఇది మేజర్ మనకి కీ పాయింట్ అన్నమాట. ఈ బాక్స్ ఏదైతే ఉందో 9100 ఒక 30 నుంచి 40 పాయింట్లు ఉంటుందండి. సో మార్కెట్లు ఇక్కడ వరకే వచ్చి ఈ లెవెల్ బ్రేక్ అయితే మాత్రం హెవీ ఫాల్ ఉంటుంది దీంట్లో. మనం అనుకున్న తర్వాత పాత లెవెల్ 8147 లెవెల్ డెఫినెట్గా దీంట్లో టచ్ చేయడానికి అవకాశం ఉందన్నమాట. అంటే ఐ మీన్ దట్ ఇది కాదు యాక్చువల్గా 9135. సో మార్కెట్ ఒకవేళ కింద ఓపెన్ అయితే, రేపు గ్యాప్ డౌన్ ఓపెన్ అయితే ఈ లెవెల్ ఏదైతే ఉందో, ఈ లెవెల్ ఈ క్యాండిల్ గ్రీన్ క్యాండిల్ కనిపిస్తుందిగా మీకు, ఆ క్యాండిల్ కింద కనుక మార్కెట్ వచ్చిందంటే స్ట్రైట్ అవే మళ్ళీ ఇది మన టార్గెట్ 9035 ఫస్ట్ లెవెల్కి రీచ్ అవుద్ది. లేదు పైన ఓపెన్ అయిందంటే మాత్రం ఈ లెవెల్ ఈ గ్రీన్ క్యాండిలే మోస్ట్ ఇంపార్టెంట్ మనకి రేపటికి డెసిషన్ తీసుకుంటానికి. సో ఈ క్యాండిల్ పైన బ్రేక్ అయ్యి కొంత సస్టైన్ అయ్యి మళ్ళీ పైకే వెళుతున్నట్టు అనిపిస్తే మాత్రం దీంట్లో బుల్లిష్నెస్సే మళ్ళీ మార్కెట్లో మన ఈఎంఐ ఏదైతే ఉందో అక్కడ వరకు డెఫినెట్గా ఇది వెళ్ళడానికి ప్రయత్నం చేస్తాం. అంటే 2950 వరకు వెళ్ళడానికి అవకాశం ఉందని చెప్పి నాకు ఇందులో క్లియర్గా అనిపిస్తుంది. లేకపోతే నెక్స్ట్ 9307 లెవెల్ వరకు వెళ్ళడానికి దీంట్లో అవకాశం ఉంది ఫ్రెండ్స్. సో దీంట్లో మనం 2 టైప్స్ ఆఫ్ ట్రెండింగ్ ఇచ్చాము. సో ఏ ట్రెండ్ ప్రకారం మార్కెట్లు ఓపెన్ అయినా కూడా దాని ప్రకారం ట్రెండింగ్ని మనం ప్రొడక్ట్ చేసామన్నమాట. దీంట్లో ఆ లెవెల్స్ గుర్తుపెట్టుకుని ఫ్రెండ్స్ మళ్ళీ దాని లెవెల్స్ ప్రకారం మనం ట్రేడ్ చేయాలి. ఎందుకంటే మార్కెట్లో ట్రేడ్ చేయాలంటే మార్కెట్ అసలు ఎక్కడ వరకు వెళ్తుందో మనకు తెలియాలి, ఏ విధంగా బిహేవ్ చేస్తుందో తెలియాలి, ఏ విధంగా పై నుంచి కిందకి పడుతుందో తెలియాలి. అవన్నీ తెలిస్తేనే ఒక ఇక్కడ నుంచి కింద పడుతుంది అనుకుంటా అన్నప్పుడు అని తెలిసినప్పుడు మాత్రం సెల్ చేస్తేనే డబ్బులు వస్తాయి. అందుకని హోంవర్క్ చేయకుండా ప్రాక్టీస్ చేయకుండా లెవెల్స్ గుర్తుపెట్టుకోకుండా ట్రేడ్ చేశారంటే లాస్లే అవుతూ ఉంటాయి. ఓకే ఫ్రెండ్స్, మనము నిఫ్టీ గురించి మనం మాట్లాడుకున్నాం కాబట్టి ఇప్పుడు బ్యాంక్ నిఫ్టీ గురించి కూడా మనం మాట్లాడేసుకుందాం. సో బ్యాంక్ నిఫ్టీలో నేను అనుకున్న ప్రొడక్ట్ చేసినట్టు దీంట్లో ప్రొడక్షన్ రాలేదు. ఎందుకంటే నేను ఈ లెవెల్ టచ్ చేస్తుంది అనుకున్నాను, సో దట్ ఈ లెవెల్ టచ్ చేయలేదు. 18,932 నా టెలిగ్రామ్ ఛానల్లో కూడా పెట్టాను. అంటే నాకు తెలిసినంత వరకు ఇక్కడ కూడా ఏమేంటే పైన ఓపెన్ గ్యాప్ డౌన్ ఓపెన్ అయినా కూడా పైన సెల్లింగ్ ప్రెషర్ వస్తుంది, కానీ మళ్ళీ మార్కెట్ పైకి తీసుకుపోవడానికి ప్రయత్నం చేస్తామన్నమాట. అంటే ఇనిషియల్గా ఇది నేను దీంట్లో కూడా బుల్లిష్ మోడ్లో ఉన్నాను. సో దీంట్లో కూడా ఇది మెయిన్ క్యాండిల్ అన్నమాట. ఈ క్యాండిల్ బాగా గుర్తుపెట్టుకోండి. ఈ క్యాండిల్ పైన కానీ సస్టైన్ అయితే పైకి పోతుంది, ఈ క్యాండిల్ కింద సస్టైన్ అయితే కిందకి పోతుంది. ఓకే, ఈ క్యాండిల్ రేంజ్ ఎంత ఉందో దానికి కనీసం డబుల్ మీరు పెట్టుకుంటారు టార్గెట్. ఈ క్యాండిల్ రేంజ్ ఏదైతే ఉందో దానికి డబుల్ పెట్టుకోవాలి. ఎందుకంటే నేను ఇక్కడ క్లియర్గా మీకు చెప్పట్లేదు, ఎందుకంటే మీరు ప్రాక్టీస్ చేయాలి. మీరు మళ్ళీ మీ దగ్గర ఉన్న చార్ట్ ఓపెన్ చేయాలి, ఆ క్యాండిల్ సైజ్ చూడాలి, నేను చెప్పిన లెవెల్స్ మార్కెట్లో బ్రేక్ అయితే అప్పుడు మీరు ఆ ప్రకారం మీరు ఉండాలి. అందుకని నేను ఇక్కడ క్లియర్గా ప్రతిదీ విడమర్చి చెప్పట్లేదు, ఎందుకంటే మీరు ప్రాక్టీస్ కూడా చేయాలన్నమాట. వీడియో చూడటమే కాదు ప్రాక్టీస్ కూడా చేయాలి, అప్పుడే మీకు మార్కెట్ ఏ మార్కెట్లో ఏం జరుగుతుంది అనేది మీరు అబ్జర్వ్ చేసుకోగలుగుతారన్నమాట. ఓకే, సో ఈ లెవెల్, సో మార్కెట్లు ఎక్కడ ఓపెన్ అయినా, రేపు బ్యాంక్ నిఫ్టీ లెవెల్స్ ఎక్కడ ఓపెన్ అయినా కూడా ఈ రేంజ్కి డబుల్ మార్కెట్లు పడటానికి చాలా అవకాశం ఉంది. ఇక 444 అనేది నా టెలిగ్రామ్ ఛానల్లో మెన్షన్ చేస్తాను మీకు. సో ఈ బ్యాంక్ నిఫ్టీలో అయితే ఇంతవరకు ఇదే కనిపిస్తుంది నాకు. ఎందుకంటే బయ్యింగ్ ఫస్ట్ ప్రయారిటీ, నాకు బయ్యింగ్, సెకండ్ ప్రయారిటీ సెల్లింగ్. కానీ రేపు ఓపెనింగ్ అయ్యే మార్కెట్లు ఏ విధంగా ఓపెన్ అయితే దాని ప్రకారం డెసిషన్ ఉంటుందన్నమాట. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే నచ్చకపోతే డిస్లైక్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేయండి మర్చిపోకండి, పక్కన బెల్ ఐకాన్ కూడా మర్చిపోకండి. ఈ రోజుకి ఇంతే, రేపు కొత్త వీడియోతో మళ్ళీ కలుస్తాం. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్. ఇంకో విషయం ఏంటంటే బిగినర్స్ కోసం ఫ్యూచర్స్లో 2 వీడియోలు చేసాము, ఆ 2 వీడియోలు ఖచ్చితంగా చూడండి. ఆ 2 వీడియోలు మీరు చూడకపోతే ఈ షేర్ మార్కెట్లో ఫ్యూచర్ అంటే ఏంటి అనే విషయం మనం 2 వీడియోలు చేసాము, అలాగే ఒక లైవ్ స్ట్రీమింగ్ కూడా చేసాము. ఈ 3 కూడా బేసిక్స్ ఉన్న వాళ్ళకి, మీరు నేను చెప్పిన పాయింట్స్ అన్ని ప్రతిరోజు చూస్తూ ఉండి అలాగే ప్రాక్టీస్ చేస్తూ ఉండండి. మళ్ళీ ఫ్యూచర్ మీద ఇంకొక వీడియో చేసుకుని మనము అసలు ఫ్యూచర్స్లో మనం ట్రేడింగ్ చేయొచ్చో చేయకూడదా, చేసే రిస్క్ ఎంత ఉంటుంది, రివార్డ్ ఎంత ఉంటుంది, ఎలా ప్లే చేయాలి ఆర్డర్స్, అవన్నీ కూడా దాంట్లో మనం చర్చించుకుంటాం ఆ వీడియోలో. ఆ వీడియో కోసం కొంచెం వెయిట్ చేయండి. ఓకే ఫ్రెండ్, థ్యాంక్ యూ వెరీ మచ్.